ప్రధానమంత్రి నరేంద్ర మోదీ ఈ రోజు అహ్మదాబాద్లో పర్యటిస్తున్నారు. ఈ ఉదయం ఢిల్లీ నుంచి నేరుగా అహ్మదాబాద్ చేరుకున్న ప్రధాని విమాన దుర్ఘటన జరిగిన ప్రాంతానికి వెళ్లి పరిస్థితిని సమీక్షించారు. విమాన శకలాలు పడిన ప్రాంతాన్ని పరిశీలించారు. అక్కడ జరిగిన విధ్వంసాన్ని విమానయాన శాఖ మంత్రి రామ్మోహన్ నాయుడు, గుజరాత్ ముఖ్యమంత్రి భూపేంద్రభాయ్ పటేల్, గుజరాత్ హోంమంత్రి హర్ష్ సంఘవి వివరించారు. ఘటనా స్థలి నుండి ప్రయాణికుల మృతదేహాలను తరలించిన విధానాన్ని వివరించారు. అలాగే విమానం పడిన ప్రభావంతో దెబ్బతిన్న వైద్య కళాశాల భవనం గురించి ప్రధాని అడిగి తెలుసుకున్నారు. ప్రధాని మోదీ కూడా ప్రమాద స్థలంలో కలియ తిరుగుతూ గుజరాత్ డీజీపీ, విమానయాన అధికారుల నుంచి మరిన్ని వివరాలు అడిగి తెలుసుకున్నారు. కాగా ప్రధాని మోదీ ఎక్స్ వేదికగా ఈ దుర్ఘటనపై తమ ఆవేదనను వ్యక్తం చేశారు. అహ్మదాబాద్ విమాన దుర్ఘటనతో యావత్ భారతావని కలిచివేసిందన్నారు. ఇది మాటలకందని విషాదంగా పేర్కొన్నారు.